މިއީ ހަމައެކަނި އަލްމުޠައްފިފީން ސޫރަތުގެ ދިވެހި ތަރުޖަމާ. ރަޙްމާންވަންތަ، ރަޙީމްވަންތަ ﷲގެ އިސްމުފުޅުން ފަށާގަންނަމެ. މިނެކިރުމުގާ އުނިކުރާ މީހުންނަށް ގެއްލުމާއި ހަލާކު ހުއްޓެ. އެއުރެންނީ އެހެން މީހުންގެ ކިބައިން މިނާނަމަ ހަމަކުރަން އެދޭ މީހުންނޭ. އަދި އެހެން މީހުންނަށް މިނެދޭނަމަ، ނުވަތަ އެހެން މީހުންނަށް ކިރާދޭނަމަ ގެއްލުންކުރާ މީހުންނޭ. ބޮޑުވެގެންވާ ދުވަހަކަށް އެއުރެން ފޮނުއްވާނޭ ކަމުގާ އެއުރެން ޔަޤީން ނުކުރަނީ ހެއްޔޭ؟ އެއީ ޢާލަމްތަކުގެ ވެރި ރަސްކަލާނގެ ޙަޟްރަތުގާ މީސްތަކުން ޤާއިމްވެ ތިބޭނޭ ދުވަހެއް. ހަމަ ހިލާ އެހެންނަކުން ނުވާނެ. ހަމަ ކަށަވަރުން ނުލަފާ ކާފިރުންގެ ޢަމަލުތަކުގެ ފަތްވަނީ ސިއްޖީނުގާ ކަން ކަށަވަރޭ. ސިއްޖީނަކީ ކޮން އެއްޗެއްކަން ކަލޭގެފާނަށް އަންގައިދިނީ ކޮން އެއްޗެއްތޯ؟ އެއީ ލިޔުއްވާ ފާހަގަ ކުރައްވާފާވާ ފޮތެކޭ. ދޮގުކުރާ މީހުންނަށް އެ ދުވަހުން ގެއްލުމާއި ހަލާކު ހުއްޓޭ. އެއުރެންނީ ޤިޔާމަތް ދުވަސް ދޮގުކުރާ މީހުންނޭ. ޙައްދު ފަހަނައަޅާފާވާ ފާފަކުރުން ގިނަ ކޮންމެ މީހަކު މެނުވީ އެ ދުވަސް ދޮގެއް ނުކުރާނެތެ. ތިމަން ރަސްކަލާނގެ އާޔަތްތައް އޭނާޔަށް ކިޔާ ދެއްވާ ހިނދު އޭނާ ބުނެތެ، ތިޔައީ އެވޭލާ މީހުން ދައްކާ އުޅުނު ފުލޯކު ވާހަކަތަކެއް. ހަމަ ހިލާ އެހެންނަކުން ނުވާނެ. އަދި ކީއް ހެއްޔޭ؟ އެއުރެން ހޯދާ އުޅުނު ޢަމަލުތަކުގެ ސަބަބުން އެއުރެންގެ ހިތްތަކުގާ ދަބަރު ޖަހާފާވޭ. ހަމަ ހިލާ އެހެންނަކުން ނުވާނެ. ހަމަ ކަށަވަރުން އެއުރެންގެ ވެރި ރަސްކަލާނގެ ޙަޟްރަތުން އެދުވަހު އެއުރެން ފަރުދާ ކުރެވިގެން ވާނޭކަން ކަށަވަރޭ. ދެން ހަމަ ކަށަވަރުން އެއުރެން ނަރަކަޔަށް ވަންނާނެކަން ކަށަވަރޭ. ދެން އެއުރެންނަށް އަންގަވާނެތެ، ތިޔަބައިމީހުން ދޮގުކޮށް އުޅުނު ކަންތަކަކީ މިއީއޭ. ހަމަ ހިލާ އެހެންނަކުން ނުވާނެ. ހަމަ ކަށަވަރުން ހެޔޮލަފާ މީހުންގެ ޢަމަލުތަކުގެ ފަތްވަނީ ޢިއްލިއްޔޫންގާ ކަން ކަށަވަރޭ. ޢިއްލިއްޔޫނަކީ ކޮން އެއްޗެއްކަން ކަލޭގެފާނަށް އަންގައިދިނީ ކޮން އެއްޗެއްތޯއޭ؟ އެއީ ލިޔުއްވާ ފާހަގަ ކުރައްވާފާވާ ފޮތެކޭ. ކުއްތަން ކުރައްވާފާވާ މަލާއިކަތުން އެ ފޮތް ދެކެވަޑައިގަންނަވާނެތެ. ހަމަ ކަށަވަރުން ހެޔޮލަފާ މީހުން ވަނީ ނިޢުމަތުގެ ސުވަރުގޭގާކަން ކަށަވަރޭ. ދާންތަކުގެ މަތީގާ ނިޢުމަތްތަކަށް ބަލަބަލައި، އެއުރެންގެ މޫނުތަކުން ނިޢުމަތުގެ އުފާވެރިކަން ތިބާޔަށް އެނގޭނެތެ. ސިއްކަ ޖައްސަވާ ބަންދު ކުރައްވާފާވާ މަސްތުވުމެއްނެތް ސާފު ރާގެ ބުއިމަކުން އެއުރެންނަށް ބޯން ދެއްވާނެތެ. އެ ބުއިން ނިމޭ ހުށީ ކަސްތޫރި ވަހުންނޭ. ވާދަކޮށް ކުރިއަރާދާ މީހުން އެޔާ މެދުގާ ވާދަކޮށް ކުރިއަރާދާ ހުށިކަމެއް. އެޔާ އެއްކުރައްވާފާ ވަނީ ތަސްނީމެއް. އެބަހީ ސުވަރުގޭގާވާ އާރެއްގެ ފެނެއް. އެއީ ކުއްތަންވެގެންވާ އަޅުން އެއިން ބޯނޭ އާރެކޭ. ހަމަ ކަށަވަރުން ކުށްވެރި ފާފަވެރިން ދުނިޔޭގާ އީމާންވި މީހުންނާ ދިމާޔަށް މަލާމާތުގެ ގޮތުން ހީނއުޅޭ ކަމުގާ ވޫއޭ. އަދި އެއުރެން އެ މުއުމިނުންގެ ކައިރިން ދާހިނދު ލޮލުގެ އިޝާރަތުން ފުރައްސާރަ ކުރެތެ. އަދި އެއުރެންގެ އަހުލުވެރިންގެ ގާތަށް އެނބުރި ދާހިނދު ހީ ސަމާސާ ކުރަމުންދޭ. އަދި އެއުރެން މުއުމިނުން ދެކޭ ހިނދު ބުނެތެ، ހަމަ ކަށަވަރުން މިބައިމީހުންނީ މަގު ގެއްލިފާވާ ބައެއްކަން ކަށަވަރޭ. އަދި މުއުމިނުންގެ މައްޗަށް ރައްކާތެރިވެ ބަލަހައްޓާ ބަޔަކު ކަމުގާ އެ ކާފިރުން ފޮނުއްވާފައެއްނުވޭ. ފަހެ އީމާންވި މީހުން މިއަދު ކާފިރުންނާ ދިމާޔަށް ހޭނެތެ. ދާންތަކުގެ މަތީގާ ނިޢުމަތްތަކަށް ބަލަން ތިބޭ ޙާލުގައި ކާފިރުންނަށް އެއުރެން ކޮށްއުޅުނު ކަންތަކަށް ޖަޒާ ލިބިއްޖެ ހެއްޔޭ؟